안녕하세요. 임신 출산의 모든 것 임출TV입니다. 임신을 하면 외모의 변화와 함께 눈에 보이지 않는 변화들이 자연스럽게 따라오게 됩니다. 우리의 몸에 생각지도 못한 별별 증상들이 나타나게 되면서 갑자기 기침 증상이 심해지거나 아니면 임신 전에는 안 그랬는데 기침 증상이 새롭게 생겨서 혹시 몸에 이상이 생긴 건 아닌지 걱정하는 산모님들이 계실 것 같아요. 또 잔기침과 가래, 기침 등이 오랜 시간 지속되면 산모는 물론이고 뭔가 뱃속의 아기에게도 좋은 영향을 주지 못할 것 같아서 불안한 마음도 당연히 드실 거고요. 그래서 기침을 동반하여 다른 증상들도 함께 겪게 된다면 약도 쉽게 먹지 못하는 상황에서 몸고생해야 하는 상황들이 생길 수도 있습니다. 주로 계절이 바뀌는 시기에 감기 같은 질병이 많이 걸리게 되는데 임산부는 바이러스에 대한 저항력이 비교적 떨어지는데 아무래도 일반인보다 더 감기에 잘 걸릴 수밖에 없습니다. 특히 임산부는 뱃속 아이의 존재로 인해서 여러 제약이 많기 때문에 내 몸이 아프고 힘들어도 섣불리 약도 못 먹겠고 어떻게 대처해야 하는지 정말 난감하신 분들이 많으실 것 같습니다. 오늘은 임신 중에 기침의 원인, 임산부 기침이 태아에게 미치는 영향, 기침을 완화할 수 있는 여러 가지 방법 등에 대해 알아보도록 하겠습니다. 임신 중에 기침 증상이 생기는 이유는 뭘까요? 그 원인은 여러 유형으로 추측해 볼 수 있습니다. 먼저 임신하면서 기침 증상이 새로 생기는 경우를 먼저 말씀드리면요. 첫 번째로 역류성 식도염이 생겼을 때입니다. 임신 중기가 넘어가면 늘어난 자궁에 의해서 위가 압박되어 위산이 역류하여 역류성 식도염에 걸리기 쉽습니다. 이렇게 역류성 식도염에 걸렸을 때 임산부 기침 증상이 유발될 수 있습니다. 두 번째로는 입덧입니다. 임신 초기 입덧을 할 때 구역질이 나는 경우가 있죠. 이때 위산이 목구멍까지 역류를 해서 임산부 기침이 발생할 수 있습니다. 또한 입덧으로 인해서 냄새에 민감해질 수 있어서 냄새의 자극으로 인해 기침이 일어날 수 있고 이러한 입덧이 원인인 임산부 기침은 어느 정도 시간이 지나면 진정된다고 보시면 됩니다. 세 번째는 비염으로 인한 후비루입니다. 기침의 흔한 원인 중 하나는 콧물인데요. 비염으로 생긴 콧물이 목 뒤로 넘어가 목을 자극하는 경우에 기침으로 이어지게 됩니다. 임산부 10명 중 1명에서 3명은 임신 기간 중 비염 증상을 겪고 있는 에스트로겐, 프로게스테론과 같은 임신 호르몬의 영향으로 코 점막이 평소보다 약해져서 잘 붓고 많은 분비물을 만들어내기 때문입니다. 코막힘, 콧물 증상이 있는데 열이 나지 않고 기침을 한다면 임신성 비염에 의한 후비루를 의심해 볼 수 있습니다. 네 번째로는 수분 부족인데요. 임신이 점점 진행되며 양수량과 아기에게 필요한 영양분 등을 전달하기 위해 필요한 임산부의 혈액량이 증가하고 평소보다 많은 수분이 필요해집니다. 또한 입덧으로 인해 구토가 일어나게 되면 그만큼의 수분이 없어져서 적절하게 수분을 보충해줘야 합니다. 그래서 임산부는 비임신 시와 같은 수분 섭취량으로는 체내 수분이 부족하기 쉬워져서 목이 건조할 수 있는데 그 결과 임산부 기침이 쉽게 나올 수도 있습니다. 다음으로 임신이 되기 전부터 기침을 유발하는 기저질환을 앓고 있던 상황에서 임신 후에 그 증상이 고조되는 경우도 있는데 대표적인 질환으로 천식을 들 수 있습니다. 경미한 천식 증상을 지니고 있던 여성이 임신을 하면 신체 컨디션 저하와 함께 기침이 잦아지는 등의 천식 증상이 심화될 가능성이 높습니다. 임신 중 강한 천식 증상이나 발작이 일어나게 되면 뱃속 아기에게 산소가 부족해서 악영향을 미칠 우려가 있습니다. 실제로 천식 조절이 불가능한 경우 주산기 사망률의 증가와 임신 고혈압증, 조산, 저체중아와 같은 임신 합병증의 위험이 증가한다고 나와 있습니다. 그의 기타 원인으로는 감염되기가 쉬워지기 때문에 기침 증상이 발생할 수도 있고 기침이 주 증상으로 나타나는 질병으로는 감기, 결핵, 폐렴 등이 있습니다. 주 이상 가래가 생기는 기침이나 미열이 계속되는 경우는 결핵일 수도 있기 때문에 가능한 빨리 호흡기 내과에서 진찰을 받는 것이 좋습니다. 임산부의 기침이 일시적인 증상이라고 생각해서 가볍게 여기시는 분들도 계실 텐데요. 임산부의 기침 증상을 대수롭지 않게 그냥 넘기시면 절대 안 됩니다. 그 이유를 정리해서 말씀드리자면 먼저 심한 기침과 다량의 가래 등은 폐렴 증상에 해당됩니다. 임산부가 폐렴에 걸리면 호흡 적정 용량이 감소를 해서 저산소증에 노출될 수도 있습니다. 이는 태아의 뇌 손상을 유발하거나 심해지면 사망에도 이를 수 있기 때문에 주의하셔야 합니다. 다음으로 지속적으로 기침을 하게 되면 복부 안에 압력이 상승할 수 있습니다. 이런 상황은 자연히 태아에게 좋지 않은 영향을 미치고 배가 울려서 임신 중기가 지나지 않았을 때에도 조기 진통을 유발할 수도 있습니다. 그 다음으로 임신을 하게 되면 늘어난 자궁이 방광을 자극하며
약간의 요실금 증상이 동반되는데 여기에 기침이나 재채기로 더 심한 자극이 가해지면 요실금이 더 악화될 수도 있습니다. 특히 기침을 할 때 아래로 소변과 같이 맑은 물이 흐르는 것이 양수일 수도 있으니까 그럴 때는 반드시 산부인과 진찰을 받아보시기 바랍니다. 반복적인 기침은 산모가 스트레스를 받도록 유발할 수 있는데요. 배에 힘이 들어가지 않도록 신경 쓰이는 것은 물론이고 혹시나 주변 사람에게 폐가 되지 않을까 하는 생각에 걱정할 수 있습니다. 본인 의지와 관계없이 나오는 기침으로 스트레스를 받기보다는 병원에 방문해서 진찰을 받아보시는 것이 좋습니다. 이러한 임산부의 기침 증상이 태아에게는 어떤 영향을 미칠까요? 일단 아기는 자궁의 근육과 양수로 보호되고 있으므로 엄마의 기침을 직접적으로 느끼지는 않습니다. 그러나 기침 자체보다는 기침을 유발하는 질병이 태아에게 해로울 수 있습니다. 예를 들어서 천식, 기관지염, 폐렴, 결핵과 같은 질환이나 코로나19, 독감과 같은 바이러스성 질병입니다. 또한 반복되는 기침으로 인해 엄마의 가슴 통증이나 피로감이 유발되고 스트레스가 심할 경우 드물게는 아기의 성장 지연으로 이어질 수 있습니다. 따라서 임산부는 기침이 나는 이유를 파악을 해보고 필요한 경우 근본적인 원인 치료를 시작하는 것이 중요합니다. 그리고 기침은 기도 안의 세균, 이물질을 몸 밖으로 내보내려는 우리 몸의 생리적인 방어 기전인데요. 임신 기간에는 뼈가 평상시보다 많이 약해져 있으므로 기침만으로도 갈비뼈에 금이 가거나 부러질 수도 있습니다. 뼈가 다시 붙으려면 침상 안전이 필요하므로 통증이 심한 경우에는 초음파 검사를 반드시 받아보시기 바랍니다. 감기는 사계절 내내 걸릴 수 있는 바이러스성 질병이지만 환절기나 겨울철에 더 흔히 걸리는 질병입니다. 임산부는 일반인보다 면역력이 약하기 때문에 감기에 걸리기가 더 쉽죠. 임신 중에는 주의해야 할 것이 참 많은데 외부 날씨에도 영향을 많이 받기 때문에 몸 관리를 더 잘해주셔야 합니다. 먼저 임산부가 감기에 걸렸을 때 감기가 심하지 않을 경우에는 충분히 휴식을 취하며 자연적으로 치료가 될 때까지 기다릴 수 있지만 38도가 넘는 고열이 지속되고 흉통, 호흡곤란이 오고 몸살, 통증 등이 심할 때는 반드시 병원을 찾아주셔야 합니다. 심할 경우 폐렴을 비롯한 각종 합병증이 유발이 되어 임산부 자신은 물론 태아에게도 심각한 영향을 줄 수도 있기 때문입니다. 그렇다면 임신 중에 약을 먹어도 괜찮을까요? 임신 중에는 약물 복용에 특히 주의하셔야 하는데요. 임신 경과는 개인마다 다르기 때문에 자기 판단으로 대처하면 산모의 몸과 뱃속아기의 성장 발달에 영향을 미칠 수 있습니다. 여러 성분이 포함된 복합 감기약을 복용하는 것보다는 의료진의 상담 후에 임신 후에 안전하다고 알려진 단일약을 복용하는 것이 좋습니다. 예외로 감기약을 복용해야 산모와 태아가 안전한 경우도 있습니다. 먼저 38.5도 이상 고열이 있을 때입니다. 임신 14주까지 임산부가 고열에 시달리면 문외아나 척추 갈림증 등 같은 신경반 결손증 발생률이 높아지는데요. 임신 초기 이후에도 태아의 신경계 손상을 줄일 수 있습니다. 해열 진통제인 아세트아미노펜은 임산부 감기약으로 고열이 있을 때 사용할 수 있으며 임신 기간과 상관없이 사용할 수 있습니다. 임신 초기 아세트아미노펜에 노출된 9,146명의 영유아를 대상으로 진행된 역학조사에서도 아세트아미노펜으로 인한 선천성 이상 사례가 보고되지 않았습니다. 감기로 인해 기침이 잦아지면 임산부의 복근이 수축되거나 압박되어서 자궁이 수축될 수 있습니다. 자궁이 수축되면 조기 진통의 위험이 있기 때문에 기침을 완화시킬 수 있는 기침 억제제를 복용하는 것이 좋습니다. 기침 감기를 완화할 수 있는 안전한 약물은 디펜히드라민과 덱스트로판 계열이 있습니다. 목감기에 심하게 걸리면 음식 섭취가 제대로 이루어지지 않아서 산모에게 빈혈, 태아에게는 성장 저해가 올 수 있습니다. 이런 경우에도 감기약을 사용하는 것이 안전합니다. 주의해야 할 점으로는 이부프로펜 계열의 해열 진통제는 임신 28주 이후에 복용하시면 안 됩니다. 이부프로펜은 임신 3기에 장기적으로 사용 시 태아의 동맥간을 조기에 폐쇄시킬 수 있기 때문에 임신 초기에만 사용하실 수 있습니다. 그 외에 아스피린이나 비스테로이드성 소염진통제, 종합감기약도 임의로 사용하시는 건 안 됩니다. 그렇다면 기침이 심할 때는 어떻게 대처해 볼 수 있을까요? 앞서 말했듯이 약한 감기의 경우 쉬면서 미지근한 물을 많이 마시고 비타민C를 보충합니다. 실내 온도와 습도도 잘 유지하면서 실내를 청결하게 하고 쌀쌀한 날씨에는 목에 스카프 등으로 따뜻하게 해주시는 것이 좋습니다. 기침이 심할 때는 기침 억제제를 사용해도 되고 열이 날 때는 해열 진통제를 사용하시면 됩니다.
그리고 목 아픈 기침에는 따뜻한 소금물 가글이 도움될 수 있습니다. 다음으로 기침이 알레르기로 인한 것이라면 알레르기를 유발하는 요인을 피해 주셔야 합니다. 주요한 자극 요인은 먼지, 찬 공기, 자극적인 냄새, 동물 털 등이 있는데요. 하루 3번 생리식염수로 코를 세척하는 것도 안전하고 좋은 방법입니다. 코 세척만으로도 효과가 없을 때는 비강 내에 분사하는 스테로이드 스프레이나 비충혈 제거제를 사용하는 것이 방법인데, 스프레이제는 섭취하는 약에 비해 전신 흡수율이 낮아서 부작용이 적으므로 증상이 심할 때는 사용하는 것이 더 좋을 수도 있습니다. 다만 오래 사용할 경우 약물성 비염이 생길 수 있으므로 의사의 처방을 받아 짧게 사용하셔야 합니다. 비염으로 축농증으로 진행된 경우에는 항생제를 사용해야 합니다. 임신 12주 이전엔 조심해야 하지만 그 이후에는 의사의 판단하에 항생제를 사용해서 치료하는 것이 좋습니다. 특히 기침은 잘 때 심한 경우가 많은데 등 아래부터 베개를 깔아서 상체의 각도를 30도 정도로 만들어 주시고 똑바로 눕는 것보다 옆으로 눕는 것이 기침 완화에 좋고, 기침을 할 때는 베개나 쿠션을 껴안고 있으면 안정적입니다. 역류성 식도염은 몸을 구부리거나 누운 상태에서 더 잘 나타나는데요. 식사 후 3시간이 지나서 눕고 누울 때는 상체를 30도 이상 세워서 눕는 것이 좋습니다. 그러면 복압이 내려가고 위액 역류 방지를 할 수 있습니다. 위장은 좌측으로 볼록한 구조이므로 왼쪽으로 누우면 음식물이나 위액이 아래쪽으로 고여서 역류를 좀 더 예방할 수 있습니다. 역류성 식도염을 악화시키는 음식으로는 밀가루 음식, 초콜릿, 튀김, 커피, 매운 음식, 신음식 등이 있는데, 이 음식들은 되도록 피해 주시는 것이 좋고 한 번에 많은 양을 먹기보다는 적은 양의 식사를 여러 번 나눠서 드시는 것이 좋습니다. 감기가 심해지면 독감이 된다거나 심한 감기를 독감이라고 생각하시는 분들도 계시겠지만, 둘 다 바이러스가 원인이라는 것만 같고 감기와 독감 둘은 엄연히 다른 질환입니다. 특히 독감이라고 불리는 인플루엔자는 갑작스러운 고열, 마른 기침과 함께 근육통, 쇠약감 등의 전신 증상을 나타내는 것이 특징이고, 세균성 폐렴을 유발하거나 기존에 앓던 만성질환을 악화시켜서 합병증을 일으킬 수 있는 급성 호흡기 감염 질환인데요. 독감이 무서운 이유는 합병증 때문인데, 몸속에 들어온 독감 바이러스는 복제를 거듭하면서 숙주세포를 파괴하는데, 이에 따라 내부 장기가 세균에 감염되기 쉽습니다. 세균은 주로 호흡기 쪽으로 침범해 폐렴 같은 호흡기 합병증을 유발하지만 드물게 뇌염, 근염, 열성 경련 등을 동반하기도 합니다. 하지만 예방주사에 대한 오해로 인해 많은 산모가 독감 예방접종을 받지 않고 있는 실정인데, 임산부를 비롯해 영유아, 50세 이상의 분들은 매년 10에서 12월 사이에 독감 예방접종을 받으시길 권장하고 있습니다. 특히 임산부는 독감에 걸리면 치료 과정 중 약물 사용의 제한 등으로 인해 차후 더 어려움을 겪을 수 있기 때문에 임신 주수에 상관없이 예방접종을 받아야 합니다. 예방접종으로 인한 기형 유발이나 유산 등 산모와 태아에게 미치는 영향은 없는 것으로 알려졌고, 미국에서도 독감 예방 백신 접종 대상에서 임신 주수와 상관없이 모든 임산부를 포함하고 있습니다. 그렇다면 기침 완화에 좋은 음식은 무엇이 있을까요? 배는 염증을 완화하는데 매우 좋은 효과를 가지고 있는 식품으로 잦은 기침을 완화하는데 좋을 뿐만 아니라 감기 예방에도 좋습니다. 무는 가래와 기침에 특히 좋은 식품입니다. 특유의 매운맛을 내는 시니그린이라는 성분이 가래를 묽게 하고 점막을 강화해주는 효과가 있습니다. 먹을 때는 물을 갈아서 꿀 약간 넣고 데워 먹으면 좋다고 합니다. 대추는 비타민C와 칼슘, 철분, 인 등 각종 미네랄이 포함하여 차로 끓여 먹으면 좋고, 생강과 함께 끓여 먹는 생강 대추차로도 좋은데 입맛을 완화하는 효과까지 있어서 일석이조의 효과를 얻을 수 있습니다. 여기까지 임산부 기침에 대해서 잘 알아봤습니다. 엄마는 강하다라는 말이 있죠. 아파도 참아야 진정한 엄마라고 생각해서 아파도 꾹꾹 참는 분들이 계실 텐데요. 견디기 힘들고 몸에 이상이 생긴 것 같다면 절대 참지 마시고 의료진의 도움을 꼭 받으셨으면 좋겠습니다. 엄마가 먼저 건강하고 스트레스 받지 않아야 우리 아이에게도 좋은 영향을 줄 수 있을 거니까요. 엄마의 건강을 잘 챙겨주시기를 바랍니다. 오늘 영상이 도움이 되셨다면 좋아요와 구독 부탁드립니다. 다음 영상도 유익한 정보로 찾아뵙도록 하겠습니다. 감사합니다.